ป๊าด น้องธิดาลาวได้ของฝากจากเอฟซี กำสิ่งนี้ยิ้มเป๊ะยิ้มเป้ยจนบ่อยากวาง สบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันช่วงสายๆ บ่ายๆ อากาศฮ้อนฮ้อนทุกคนเลย ฮ้อนอีหลีฮ้อนอีหลอ ขะย้อนว่ามันจะไปฮอดเดือน 4 เดือน 5 เฮาสิพอกันไหวบ่ คันฮอดเดือน 4 เดือน 5 มันสิบ่ดับกลางคันบ่ทุกคน เอฟซีแฟนคลับ ขนาดเดือนกุมภายังส่ำนี้ เดือนพฤษภามันจะส่ำใด ให้ระมัดระวังกันเด้อ อากาศฮ้อนแบบนี้ อย่าสู่โตตากดงตากแดดหลาย มันจะเป็นวินเป็นเวียน มันจะยากการยากงาน ท่านผู้ชมเอฟซีแฟนคลับ คลิปนี้ก็ขอทักทายสบายดีเอฟซีของน้องธิดาลาว เอฟซีบ่าวภูศรีวิไลเนาะ ทุกๆ คนก็แล้วกันเนาะ ที่เคารพฮักและนับถือเป็นอย่างสูง เห็นคลิปหนึ่งเนาะ น้องธิดาลาวได้รับพัสดุน่าจะมาจากอุบล ทีแรกก็คิดว่ามาจากต่างประเทศ มาจากริมทะลงทะเล แถวกรุงทอกกรุงเทพปริมณฑล บ่แม่นเด้เนาะ กล่องของขวัญตัวนี้เป็นกล่องของขวัญมาจากอุบลว่าซั่น น้องธิดาลาวเป็นคนเปิดเอง บ่เห็นพ่อภูศรีวิไลอยู่ในเฟรม มีแต่แม่เพิ่งเป็นผู้ถ่ายคลิปเนาะ แล้วก็อยู่ในบ้านหั้นก็เห็นอีกสองสามคน ปรากฏว่าพวกเจ้ามันแม่นหยังฮู้บ่ เฮ้ย ธนบัตร ธนบัตรนี่ถือว่าเป็นของล้ำค่าใด๋ ธนบัตรนี่ถือว่าเป็นของล้ำค่า คันยิ่งเป็นธนบัตรที่หลายฟ้า 10 ปี มูลค่ามันจะเพิ่มหลายร้อยเท่า ยกตัวอย่างว่าใบละ 100 ก็จะเพิ่มขึ้นมาเป็นหมื่นเป็นแสน หลักแสนก็มีใด๋ แต่เอฟซีแฟนคลับเอาใส่กรอบอย่างดี ฝากมาให้ธิดาลาวเป็นที่ระลึก เบิ่งเอฟซีแฟนคลับ นอกจากธนบัตรแล้วมันก็จะมีโมงอีก ท่านผู้ชม โมงราคาครึ่งหมื่น ท่านผู้ชมเอ้ย สะออน ถ้าตกเป็นเงินลาวก็ ปะโถ 5,000 1,000 700,000 เอ้า มันบ่ธรรมดาเด้ 3 ล้านกว่ากีบ โอ้ คันแม่นข้อยก็บ่ซื้อแหละ โมง 3 ล้านกีบนี่ ข้อยสิซื้อมาใส่ก็ประมาณ 3-4 แสนกีบ ข้อยซื้ออยู่ 3 ล้านกีบสำหรับข้อยมันยังแพงเกินไป แต่ว่าเอฟซีแฟนคลับ เพิ่นคงจะมีเหลือใช้เหลือกินเหลือจ่าย ด้วยความฮักความแพง เพิ่นจึงแบ่งปันเนาะ แบ่งปันสิ่งของเหล่านี้มาให้กับธิดาลาว หวังจะเห็นธิดาลาวเป็นคนเปิดกล่อง และมีความรู้สึกปิติยินดีและมีรอยยิ้ม นั่นคือสิ่งที่เอฟซีแฟนคลับเขาเจ้าต้องการ ในที่สุดเจ้าก็ได้เห็นรอยยิ้มเวลาน้องธิดาลาวฮับเครื่อง ทั้งลุ้นทั้งตื่นเต้น แกะกล่อง คล็อกก๊อกแก๊ก โอ้ย ท่านผู้ชมเอฟซีแฟนคลับ อยากให้ทุกคนไปชมวินาทีน้องธิดาลาวเปิดกล่องของฝากของต้อนที่เอฟซีแฟนคลับพ่อฮักแม่ฮัก เพิ่นมีความเมตตากรุณาส่งมาให้น้องธิดาลาว ขออนุญาตเจ้าของคลิปจากแม่เพิ่งและพ่อภู ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย ว่าบรรยากาศมันจะเป็นแนวใด ไปชมเลย อุ้ย สิบ่แตกตุ้มบ่เนาะบัดนี้ มันคืออะไรเนี่ย อันนี้เก็บไว้เผื่อไปได้แต่ห่อของเรา อ้าว แกะออกดู แกะนี่เลยเหรอคะ มันแกะยังไงคะ อยู่ลงไป เออ นั่นละ เอาดึงบัดนี้ ปั๊บ อุ้ย เอาหน้าลิโมงมาให้กัน เฮ็ดจั่งใดสิเบิ่งเป็นบาดนี้ หน้าลิโมง เรือนละ 5,000 กว่าบาทเลยนะนั่น โอ้โห นาฬิกา หน้าลิโมง เพื่อนน่ะ โอ้ย 5,000 กว่าบาทพุ้นเด้อ ปาดใส่ไปเล่นขี้ตมเนี่ยบ่นอน บ่แม่นถืกๆ เด้อนั่นเด้อ จั่งใดสิเบิ่งเป็นเนาะ หน้าลิโมงบัดนี้เนาะ แล้วมาดูอีกต่อไปว่าคืออะไรค่ะ ขอบคุณนะคะ ขอบคุณนาเดียมองจาก คุณพ่อค่ะ คุณพ่อ คุณพ่ออุบล คุณพ่ออุบลนะคะ ขอบคุณค่ะ ใส่ขึ้นตรง โอ้ย นั้น ใส่โกโก้ซื่อๆ นี่ล่ะ เพราะแต่ว่าได้มีนำเขา แต่ว่าเบิ่งบ่เป็นดอก เอ๊ะ หนูดูไม่เป็นจริงๆ นะ ใส่โกโก้ ให้คนถามว่าเอามาแต่ไส แล้วแต่สิเฮ็ด หม่องหั่นก็ได้ คืออะไรเนี่ย มีหยังน้อ บ่มีหยังนั่น บ่มี เขาเอาไว้กันกระแทกเฉย อ้าวเหรอ นี่ล่ะ อันที่มี มันคือสีเป็นตาย้าน อย่าบอกนะว่าคืออะไรนะ แว่นบอก จักคือกัน อิหยังน้อบัดนี้ โอ้ เป็นรูป โอ้ย ไม่อยากเข้าใจ สิได้เบิ่งนำง่ายบ่น้อ ลุ้นเด้ อุ้ย แหวน รู้เลยว่าคืออะไร มันคือแหวนแน่เลย แกะอันนี้ออกด้วยไหมคะ ไม่แกะก็ได้ ไม่ใช่แหวน รัฐบาลไทย เงินธนบัตร 100 บาท เงิน บ่ล่ะ สุดจะปลาบปลื้ม สำหรับโมงนี่น้องจะฮู้อยู่แล้ว คันธนบัตรนี่น้องก็อาจจะบ่เข้าใจ อาจจะบ่เข้าใจ แต่ข้อยก็เชื่อว่าพ่อภูแม่เพิ่งคงจะอธิบายให้น้องฟังแล้วล่ะ มันเป็นคุณค่า มีมูลค่า เป็นคุณค่าทางจิตใจ ประเทศใดประเทศหนึ่งก็เคยเฮ็ด ลาวก็เคยเฮ็ดธนบัตรเนาะ ทางไทยก็มีธนบัตรแบบนี้คือกัน เป็นธนบัตรแบบพิเศษ ท่านผู้ชม บ่แม่นว่าจะมีมาตลอดเวลา เฮาจะสามารถไปหาซื้อหาแลกได้ บ่แม่นเด้ มันมีมาเป็นช่วงเป็นช่วง เก็บไว้ให้ดีเนาะ มันอาจจะมีมูลค่าในอนาคต หลังจากคลิปน้องธิดาลาวเปิดกล่องฝากของต้อน FC แฟนคลับเข้ามาคอมเมนต์กัน เอ้ย บอกว่า ใส่โกโก้ไว้ให้คนถามซื่อๆ เนาะลิงน้อย เพิ่นว่าโมงมันใส่ซื่อๆ ดอก เบิ่งบ่เป็นดอก ว่าซั่นเด้ แหงนเบิ่งตาเว็นเอาเด้อธิดาลาว คันมีคนถามเวลาก็ได้ ดีใจนำเด้อลิงน้อย ได้ของขวัญจากคุณพ่อ ว่าซั่นเด้ ชอบไหมลูก ว่าซั่น อุบลแก้วปู่ โอ้ยเนาะ ชื่อเพิ่นชื่ออุบล ก็บ่ได้หมายความว่าเพิ่นอยู่อุบล นี่ เพิ่นมาแล้ว โอ้ย ขออภัยเด้อ ข้อยคิดว่าเจ้าอยู่อุบลซะเด้เนาะ แต่ความจริงแล้วเพิ่นอยู่นครสวรรค์ ขออภัยเด้อพ่อฮัก เพิ่นชื่ออุบลแก้วปู่ ท่านผู้ชม ทีแรกธิดาลาวก็ว่าเป็นหลวงปู่หลวงตาอยู่วัด บอกบ่แม่นเด้อท่านผู้ชมเอ้ย โอ้ย เบิ่งแหม โอ้ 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 ข้อยคิดว่าเพิ่นอยู่อุบล บ่แม่นเนาะ ขออภัยกันแล้วกันทุกคน มา คอมเมนต์นี่บอกว่า ดีใจนำเด้อ ว่าซั่นลิงน้อย ได้ของขวัญจากคุณพ่อ ผู้นี้บอกว่า คักแท้ลิงน้อย สิใส่ลงตุ่มได้บ่น้อ ว่าซั่น ใส่โกโก้ให้คนโง่ถามน้องธิดา ว่าซั่นเด้ FC แฟนคลับ ก็ต้องขอขอบบุญขอบคุณเนาะ คุณพ่ออุบลแก้วปู่อยู่ทางนครสวรรค์ก็แล้วกันเด้อ ขอให้สุขภาพแข็งแรง ให้มาส่ำนี้ให้ได้กลับไปร้อยเท่าพันเท่า สุขภาพแข็งแรง ร่ำรวยร่ำรวย ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี